허수아비 이정하. 혼자 서 있는 허수아비에게 외로우냐고 묻지 마라. 어떤 풍경도 사랑이 되지 못하는 빈 들판, 낡고 해진 추억만으로 한 세상 견뎌왔느니 혼자 서 있는 허수아비에게 누구를 기다리느냐고도 묻지 마라. 일체의 위로도 건네지 마라. 세상에 태어나 한 사람을 마음속에 섬기는 일은 어차피 고독한 수행이거니. 허수아비는 혼자라서 외로운 게 아니다. 누군가를 사랑하기에 외롭다. 사랑하는 그만큼 외롭다. 혼자라는 것을 강하게 느낀다는 것은 마음속으로 누군가 생각하는 사람이 있다는 뜻일 게다. 외롭다는 것은 혼자이기 때문이 아니다. 누군가를 사랑하기에, 그 사람과 같이 있지 못하기에 우리는 사실 외로운 것이 아닐까. 어느 날 오후 늦게 나는 시외버스를 타고 내려가다 빈들판에 서 있는 허수아비를 보았다. 혼자 우두커니 서 있는 그 허수아비에게 너 외로우냐고 어찌 물어볼 수 있겠는가. 세상의 쓸쓸함을 저 혼자 다 지고 있는 듯 한쪽 어깨가 축 처져 있는 허수아비. 그 외로운 광경을 오래도록 바라보면서 나는 떠나간 사랑을 떠올리지 않을 수가 없었다. 버스가 그곳을 지나친 지 한참이나 지났어도 그 광경은 못내 내 가슴에서 지워지지 않았다. 이 아침 이정하. 커피물을 끓이는 시간만이라도 당신에게 놓여있고 싶었습니다만 어김없이 난 또 수화기를 들고 말았습니다. 사랑에 대해 많은 생각을 한 요 며칠, 그대가 왜 아무 말도 없이 떠나갔는지 그 이유가 몹시 궁금했습니다. 어쩌면 내가 당신을 너무 사랑한 것이 아닐까요? 잠시라도 가만히 못 있고 수화기를 트는 커피물을 끓이는 순간에도 당신을 생각하는 내 그런 열중이 당신을 너무 버겁게 한 건 아닐까요? 너무 물을 많이 줘서 외려 말라 죽게 한 베란다의 화초처럼 그런 순간에 커피물은 다 끌어 넘치고 어느덧 새까맣게 타들어가는 주전자를 보며 어쩌면 그런 집착이 내 마음을 태우고 또 당신마저 다 타버리게 했는지도 모르겠다는 생각을 했습니다. 물은 새로 끓이면 되지만 내 가슴을 끓게 만들 사람은 당신 말고는 다시 없을 거란 생각에 당신이 또 보고 싶어졌습니다. 내 입에 쓰게 고여오는 당신, 나랑 커피 한잔 안 하실래요?